สวัสดีท่านผู้ชม มาพบมาเจอกับช่องนายพุทธินะ เป็นไดตา ยกอันนั้นออกนะ ยกร่มออกบัดนี้ ร่มบ่มีประโยชน์บ่ เออ มันบ่ห่มแล้ว มันห่มเจ้าผู้เดียว เอาห่มข่อยนำได้ไหม ไปสิก่อแล้วบัดนี้ ตูดบ่ได้บ่ บ่ได้แล้ว ออกไปข้างนอกนี่เลย คุยกันแล้วเรียบร้อยแล้ว บอกว่าตอนเย็นคุณไปเที่ยวสูบก็ได้คุยเขาไม่เข้าใจ สิถืออันนี้ เกือบเกาะ เกาะแล้ว ความสูงบ่ได้ เจ้านี่หาแต่ทางสิหาแม่งมันบ่หนีเนาะ เคยเห็นนี่แต่สิไปหา กับประตูบ่ให้ออกเนาะ ให้ข้าม ขามันได้ส่ำนั้น จะไปบ่หาจั่งใด โอ้ย คนละเมื่อย ผู้สิหานี่ก็ได้ ขนาดเหล็กมันตรงแต่งอเอามาดันประตูไว้ ย่างก้าวขาสูงๆ นั่นเป็นหยังเดี๋ยวนี้ มันสิบ่วิดแล้ว ขานี่นะ ว้า เป็นหยังคือสิบ่วิด โย่ ความสูงมันบ่ได้เนาะ เหยียบอิฐบล็อกนี่ขึ้นไปนี่ เอาเบิ่งสิเฮ็ดให้ พุ่นน่ะ ย่างไปเหยียบแจ้พุ่นน่ะ อู้ หมดเท่านั้น เอ้ย สิมาตั้งเอาอยู่ผู้เดียวล่มเลยนะ เอาผู้เดียวนี่ละ ไปเฮ็ดงาน มา ปูน ห้องน้ำมันบ่ทันได้แล้ว อย่าฟ้าวขี้ได้แรงนี่นะ ตาลองเอ้ย แม่นเขามาหยอดในนี่แล้วเด้ แม่นเปิดฝาจุกนั่นแหละ หยอดเลยบ่ได้เด้ เออ ให้เขานำแหน่ คนหนึ่งมักเอาเปรียบคนหนึ่ง ลมอันเดียว เอามันยกมาเจ้าของผู้เดียว เหลือข่อยฮ้อนเนาะ เจ้าอยู่บ่ฮ้อน เจ้าอะ จะทนอยู่ ข่อยฮู้ว่าเจ้าทนได้ ข่อยทนบ่ได้ ไขมันละลายเลย สีทนได้นะ ไขมันละลาย โอ้ย อย่าเคียงเออข่อยเด้อ นั่งขี้ได้แล้วได้ คนแนมบ่เห็นได้ ได้แล้วซ้ำนี่ นั่งลงนี่บ่มีคนแนมเห็นเลย เอาซ้ำนี่ซะเนาะ กำโพด มันระบอกกู หมดเลย เอามาไหม อันใจเย็นนะ เอานั่นมา อิฐบล็อก บล็อกอยู่ไส บอกเพิ่นแหน่ กองเป็นไง บ่เห็นบล็อกเลยบัดนี้ บ่ฮู้จัก เออ เอามา เออ ขนมาเรื่อยๆ เดี๋ยว เอามาเจนี่ เอามาเจนี่ เออ วางไว้นั่นซะก่อน เอามาหุงลูกซอยกัน เป็นหยังล่ะ ได้เหลือบากเลยมันนั่นแหละ ยกไปใส่ ยกไปกะละมังนี่นะ เห็นไหม บ่ต้องยก มา สองคนดีกว่าหนึ่งคน อุ๊บ วางเลย เฮ้ย นั่นๆๆๆ ยังเด้ อีหยังบัดนี้ เริ่มละ สะดุดแน่น เอามา ไม่ รอบท้ายนี่ใส่แต่แห้งรู้บัด มันตามเลย นี่รอดช็อตเด็ด กว้างมันก็ดีกว่าบ่กว้าง มันโลกขาเป็นนี่ งานแล้วก็เมื่อยแล้วก็มีเบิดแหละ เดี๋ยวเอานิดนึงเด้อ ซ้ำเมื่อกี้นี่ละ เออ พอแค่นั้นแหละ เอาซ้ำมันล้นออกมาแล้วล่ะ ที่เหลือเก็บไว้ เออ มากองแค่นี้ ยายจันดา เอาไว้เท่านี้ยายจันเอ้ย เออ ปล่อยไว้ได้ เสียใจเป็นขนาดนั้นเลย เออ นั่นแหละลุงร้อง มันเป็นไง แห้งได้ก่อน ปรับได้ ก็มือดีคะ โอ้ มื้อนี้มันก็บ่แล้วดอก เออ มื้อฮื้อพุ่นละ คนทำกับคนบอกนี่มันคนละคนได๋ เจ๊จันดา เอาไป เจ๊นี่แหละหัวประมาณนั้น ที่เล่นกันละ เธอเงื่อนข่อยแล้วอยู่ ข่อยแล้วอยู่อะ ตรงนี้ เจ๊จันที่มีห้องน้ำใส่เลยเว้ย ไม่ต้องเข้าป่าแล้วบัดนี้ เนี่ยแล้วผู้หาเห็ดนี่ เขามาหาเห็ด เขามาเข้าห้องน้ำ เจ้าเก็บบัตรละ 5 เลยจ้ะ แม่นบ่ บ่ได้เฮ็ดบ่ได้ เข้าห้องน้ำ ใส่เด้อ 5 บาทเนาะ 5 บาท ต้องบอกว่าไปเข้าป่าดีกว่า เขาป่า ยุงกัด ยุงกัดดักเนาะ แม่นข่อยมาแต่ละเทื่อนะ ป้าพวกเจ็บยังเป็นยังได้จังได๋ จะชื่ออะไร จะใส่หน้าตาเจ้ามักงาม เจ้าก็ต้องสะอาดห้องน้ำ ผัวเจ้าอย่าเอาหน้าปิ้นไปทางคุณเจ้า ว่าหน้าห้องน้ำ มันก็ชนกับห้องครัวเจ้า มันก็บ่คัก บ่อัน บางทีหันหน้าไปทางคุณ แม่นบ่แม่น ตรงฟังนี่ก็คือเรา หันข้าง หันหน้าออก ข้าง เราอยากเปิดประตูเบิ่งคนขี่รถผ่านไปผ่านมาเนาะ ท่านบอก เออ ฮะ เรื่องด้วย อันกันเด้ออันโทะ โอ้โห อันกันเด้ออันโทะ โอ้โห ใหญ่เลย อ่ะ ตัวนี้มันคือเป็นอันนี้ ผู้ใดไปซูนมันวะ มีคนไปซูนมันบ่ โอ้ยายจันเพิ่นไปจับอยู่นี่เนาะ ทันได้แข็งเด้นี่เด้ ไปซูนมันแล้ว โอ้ ตา จะสิก่อทางใดนะ คือ คือบ่ก่อทางนี้ตา วางได นี่เด้ เจ้าเฮ็ดไว้หยังนี่ ปูนมีส่ำนี่หนึ่ง โอ้ ปูนมันมีส่ำนี้ กำลังผสมอยู่ซั่นนะ เฮ็ดจ่อยก็ยังเว้า ตาย ว่าเจ้าเฮ็ดหยังคือมาก่ออยู่แค่นี้หวา อ๋อ ปูนมันมีส่ำนี้เนาะ ปูนหมดแล้ว ถ้าเพิ่นผสมใหม่ก่อน เอาเลย โคเล โคเลเลย เออ หมดอยู่บ่น้อปูน บัดนี้ค่ำแท้เฮา โอ้ย เจ้าบ่ใส่แค่นี้ตา ถ้ามันตัดแบบนี้ต้องใส่แค่นี้ปูนนะ บ่ ว่าอย่างเงี้ย ยัดจั่งใด มันอยู่ข้างล่าง มันคือสิยัดได้ มันพออยู่บ่จิ พอตัว มันปานนั้นยังใส่เข้าไปได้อยู่ หลบ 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 ใส่ทรายอีก ใส่ทรายอีกคู่หนึ่ง ใส่ทราย เอาแล้วจับ จับ อย่าให้มันกระเด้ง จับล้อ อย่าให้มันกระเด้งออก เออ โคเล โคเล บัดนี้ ชะลอน ออกก่อนลูกเว้ย บ่มีแดด บ่มีลม ได้การ ลมอันเดียวสิเอาแต่ผู้เดียวเว้ย เอาต้องออกมานั่งอยู่ข้างนอกเอา เอาแบบนั้นเอาละเจ้า มันตรงอยู่บ่วะประตูนี่ ว่ามันตรงอยู่บ่นี่ ยายจันดางามแล้วบ่ ฮะ งามยัง งามคือยายจันดาเลย เว้ย งามยายจันดา งามคือกันนะ อันนั้นนะ เฮ้ย หยอกกันเองละบ้านี่ เฮ็ดแท้มื้อแลง โอ้ย บ่ได้เจาะ บ่ยอมดอก เจ้าบ่ยอมอีก เจ้าบ่ยอมอีก เออ ปาด บ่เป็นคนใจง่าย คนยอมซื่อเลย ยอมซื่อๆ แต่บ่มีหยังเนาะ บ่เลย เออ โอ้ย หาตักมา ปูนน่ะได้ที่แล้วนะ หมู่ต่อไป ฮะ โอ้ย โอ้ โอ้ย แค่ย่องคือมือต่อไป เออ ย่องมือเดียวก็พอ ย่องมือเดียวก็พอ น้ำบ่เต็มไฮ่นา บ่เต็มสระดอก น้ำเต็มไฮ่นา น้ำเต็มวงครับ ถ้าน้ำทางคุณเต็มเลย มันสิเต็มสระดอก ล้นเลย ปลาน้อย ปลาน้อย คือปลาน้อยนี่ คือปลาน้อยเลี้ยงไว้ก่อน 200-300 เนาะ 300 นี่ เอาละวาดเหมือนปลาเนาะ ปลานิ่มเนี่ย อันนี้ ปลาเค็งปลาเทพนะ รู้จักปลาเค็งปลาเทพไหม น่ะ มีโครงการนี้ ลูกเอาไข่มันมากินนะเด้อ มันบ่ได้อยู่กับไก่ล่ะ ปลาเนี่ยเขาเนี่ยหากินเดียวมัน เอาเลยเว้ย ไก่มัน ไก่มันสิกินปลาได้บาดนี่ ผิดกันได้บาดนี่ พวกเมีย เออ ผู้หนึ่งสิเลี้ยงไก่ ผู้หนึ่งสิเลี้ยงปลาเด้ เอ้า ไก่มันทานเจ้าของ ไก่มัน ปลา ไก่มันกินลูกปลาเด้ 500 500 บาท 500 ตัว มันเป็นไงเนี่ย สิเข้ากะมุดเอา เลยหัวจักหน่อยอ่ะ เดี๋ยวจะเอาลง ฮะ เสมอยจักหน่อย นี่ยังอีกละบัดนี้ โธ่ เอาเข้าไปก่อน